ইয়া মাবুদ। কেনে আবার মানিটা কিতা? এক দূরে ও দূরে চাইয়া বই থাকলায়। একটা মানুষ তুমার কান্দাত আইছে, একটু নজর দেও। কিতা নজর দিতাম? আমার জীবনো আমি যে বড় ভুল করছি। কিতা? একটা হার কিপটার লগে প্রেম করছি। মানে কিতা? আমি তুমার লগে হার কিপটার মানে কিতা করলাম? কিতা করছো না কও? হে, তুমি অত বড় বংশর ফুয়া, অত বড় লোকের ফুয়া, কিন্তু তুমার রুচি কিতা কও? তুমি আইজ পর্যন্ত তুমি আমারে একটা গিফট দিছো? অউ যে আমার বান্ধবী, তাইর অইলো বয়ফ্রেন্ড অইলো মুদির দোকানদার। তাই জানো নি, কয় 2 দিন পরে পরে অউ চকলেট দে, অউ একটা ড্রেস গিফট করে, অউ ঘড়ি গিফট করে, অউ একটা ফুতুল দে। আর তুমি, তুমি কিতা দিলাইছো আমারে? গিফট, ইটা অবশ্য খারাপ কইছো না। এরে, আইজকাইল মানুষ তো চালাক অইগেছে, মানিব্যাগো টেকা রাখে না, কার্ড রাখে। আচ্ছা, কার্ড কিতা টেকা নি কও চাইন সবর লাগি? এগুর যুদিন pin code password যুদিন না জানে, কার্ড দি কিতা করতো? কিতা? মানষে তার পকেটো কার্ড রাখলো না টেকা রাখলো, ইখান দিয়া তুমি কিতা করতায়? না, ইখান অবশ্য ঠিক কথা কইছো। মানষর মানিব্যাগর ব্যাপারে আমি মাততাম মানে, ইটা তো ঠিক কথা। আমি আমার পকেট লইয়া মাত। ইটা কে মাতে জানো নি? পকেট চুরায় মাতে। তুমি কিতা পকেট চুরা নি? বুঝছি না, দূর হ। ছি, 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 তওবা, তওবা, তওবা। আমরা গুষ্টির মাঝে ইতার নাম, ই খাতাত নাম কেউ লেখাইছে না। আমার কার্ড আছে, এটা তো না নি, কার্ড একটা আছে, ওই যে বুতো হারাইছিলাম না নি, আর ওই যে নেটওয়ার্ক দুর্বল আছিল, আর আর না, ও ফাঁসিয়া বইতাছে। আমিও কিতা করছি, যা, ও বুতর ভিতরে রাখি আইছি। ও তো আবার কিপটামি শুরু করলায়। তুমার ফ্যামিলির সব কই থাকইন? আমেরিকাত। আর তুমার কিতা কার্ড কিতা একটা নি, কও চাইন? না, না, ইটা তুমি ঠিক কথা কইছো। আর আমার তো কার্ড একটা নাই, আমি কিতাতে কিতা করি, তা নিজর জন্য থাকি না, বুঝছো না নি? সব ফকির অকল, একটা টেকা রাখইন না মানিব্যাগো। কিতা, কিতা? বুঝলাম না, কে ফকির অকল? না, না, কইরাম, আমি যদি একটা হেলো দেই আমেরিকাত, তে টেকা পয়সা আইতে সময় লাগবো নি আমার? না, ইখান তো, ইখান বুঝিও কেনে বুঝলাম না, ও তো বুঝিয়া বুঝি না, অত তো আমার সমস্যা, বুঝছো না নি? তিনটার মাঝে একটা সবটি খালি। কিতা তিনটার মধ্যে সবটি খালি? তুমার বুতো ওই দিনকে গেছিলাম, টেকা না থাকি। বুঝছো না নি? অখন তিনোটা খালি। মানুষও অভাবো পড়ি গেছে, মনে হয় সবে টেকা নিয়া বই থাকে নাকি? ও দুনিয়াত তো তিনটাই বুট আছলো, আর নাই। আসলে ইদানিং আসলে আমার মাথা তো ঠিক নাই। টেকা পয়সা না থাকলে নিজরে একটা অসহায় লাগে। বুঝছো না? অসহায় লাগে। নিজরে একটা অসহায় লাগে। কিন্তু এ বেগার তোরা, ইনো কিতা করস? তুই হিদিনকু আমার মানিব্যাগ, ফের থাকি মানিব্যাগ নিলে আনি। চাস কিতা, মানুষ ডাকিয়া দিতাম নি গণধোলাই? কিতা? গণধোলাই দিতি? তুই জানোস নি কত বড় লোকের ফুয়া হে, আর অত বড় বড় লোকের ফুয়া তুই উঠিয়া কইরে পকেট চুরা, পকেট চুরা, পকেট চুরা, চিনোস নি কি? ওই, ও, এই, তুই দিগু বাজারো পকেট চুরি করছিস না? আমার পকেট চুরি ও, তুমি করলা পকেট চুরি। মাত বলি, লাত বলি। লো দৌলত, লাত দিলাই না। না, না, আমি পয়লা তো লড়ছি না, জানো নি? আমি পয়লা মনে করছি, মনে কর, মাথার দোষ, টাল। ওলা কিছু মনে করছি। বাদে দেখা যায়, ও আজকে তো, আমার মানিব্যাগ কই? আমার মানিব্যাগ কই? ইয়া আল্লাহ। ইয়া, দেখরায় নি হে? ওই মারাত গেলে, নিল কি নি? ইতা করা পরে, করা পরে তো ওলাও কাম করে। মানিব্যাগ নাই তো। নিছে কি? ইয়াল্লা। ইয়া। ও করলোটা কিতা? না বা, কোনো মারাত কে পড়লো নি? না, না। কিতা কও, পড়ছে। তো আস্ত বার চিন্তা করছো নি? ও বাদি পড়ছো নি? হতে কি কিছু কিছু নি? না, না, এটা করলে তো আমি দেখলাম। ও। ওই যে, ওই যে, ওই যে, হোটেলে যাইতাম, ওখানে আমি কিতা করতাম? ও বিলটা কিলা দিতাম? কোন পশমে আমি তোমারে হোটেলে লই যাইতাম যখন? আচ্ছা, তুইও প্যানিক করিও না, করিও না। চিন্তা করছো নি? পকেট চুরা তো পকেট চুরার কাম করছে। এখন আমি কিতার লাগি আছি তে? আমি তো পড়ে দিব, পড়ে দিব। ও, আমি তো আছি। চিন্তা করা নিবা, ইয়া মাবুদ। ইয়া আল্লাহ, অইছে তে আর রাগ করিও না। আল্লাহ, অতদিন তো আমি তোমার খালি এক বুঝ দিছি যে আমার এক্সাম চলের, আমার তো একটু পড়ার মনোযোগী হইতে হইব। আমি তো ঠিক মতো না পড়ি এক্সাম, আমার রেজাল্ট খারাপ হইব, তুমি বুঝো না নি? আচ্ছা, অইছে, আর রাগারাগির কোনো দরকার নাই। আমার তো এখন এক্সাম শেষ, এখন আমি বাড়িত যাইমু, অখন দেখমু তুমি কত আমার লগে ফোনো মাততে পারো, ওকে? কিতা কইলায়? বাড়িত আইরায় তুমি? তুমি কিতা সত্যি কইরায় নি? না আমারে আরোকটা টুক দিরায়? এরে দেখো, আমার লগে তুমি মিছা মাততে পারো। ইয়াল্লা জান, তুমি গুসা করি মাতো কেনে? আমি তোমার লগে কেনে মিছা মাততাম কও চাইন? আর সকলর লগে কিতা মিছা মাতা যায় নি? স্পেশালি তোমার লগে তো মিছা মাততামও না। হুনো, এবলা ইফিরে যে বাড়িত যাইয়ার নানি, একটা চমক আছে কিন্তু। চমক আছে? কিতা চমক আছে? আমরা কিতা ইবার বিয়া শাদি করিয়া ঘর সংসার শুরু করতাম পারমু? অবশ্যই। বাড়িত আইয়া হারলে আব্বা আম্মার লগে তুমার পরিচয় করাইয়া দিমু। তুমি বিয়া শাদি করার লাগি রেডি অই যাও। হাছাউ কইরায় নি? আমি তো রেডি আছি, আমি এক পায়ে দাঁড়িয়ে আছি। আমার তো সকল জানো তুমি লন্ডন। আমি খালি তারারে ফোন দিমু, হয় তারা সকল দেশো আইবা, আর নাইলে কইবা বিয়া শাদি করতে যত টেকা খরচ লাগে ধুমধাম করিয়া বিয়া শাদি করো, বুঝছো নি? রাখিলিতাম জান। আচ্ছা ঠিক আছে, আমি বাদে কিন্তু তুমারে কল দিমু, ঠিক আছে? আচ্ছা ঠিক আছে, ওকে, by, love you. ওকে। উফ, সর্বনাশ। অখন কিতা করতাম? প্রেমিকা আইবো, প্রেমিকারে তো গিফটও দেওয়া লাগবো, ইখানে ইখানে লইয়া যাওয়া লাগবো, খাওয়ানি লাগবো। টেকা পাইতাম কই? টেকা পাইতাম কই? আমার যে ব্যবসা, চুরি ছিনতাই ডাকাতি, অখন চুরি ছিনতাই করা তো টেকা পয়সা নাই, ঠিক মতো চুরি ছিনতাইও করা যায় না। অখন আমি টেকা পাইতাম কই? ইস, কিতার লাগি অত ধাপ্পা মারলাম। একটা দান মার। কে আবার খাবো? ঠিক মতো দান কর। ওই, ওই, ওই বন্ধু, কিতা হলো? কিতা বে, বন জঙ্গল বাদে আইয়া মরলি নি? বন্ধু, টেনশনে জান বাঁচের না। টেনশন? কিওর টেনশন ভাই? কত রাত, আচ্ছা, কইরাম। তুই কইলে যাইরাম আয়। মোটরসাইকেলটা খুঁজিয়া আনছি আর কোনো। মোটরসাইকেল লইয়া যা নাই অইলে আর কোনো খবর নাই। ইয়া মাবুদ। আমি বলি, হগুলো দেখা করলাম বে। দেখা করলে? ও। আমার লাখান ধাপ্পা মারছো। ইটা তো আর চলবো, কিতা করবো? সাইড লাগা, সাইড লাগা, সাইড লাগা। নিরিবিলি কোনো কানো বইয়া উবাইয়া মারতেও পারতেন। গাড়ির যন্ত্রণা। কি হয়েছে? বাহ, কোথাও কি? বন্ধু। এই, ও বন্ধু, গাড়ির কার্টন দেখলাম বে, কিতার বে, পারবেন ড্রাইভ করতে? আমি লইতে পারলাম না। তুই কিতা পাগল অইছস তুই? অত বড় দান মারবে কিলা? অত বড় দান দিনে দুপুরে মারা যাইব। ইটা রাইত যদি অইতো, তে একটা সিস্টেম করিলাম না। ও বে, ফকিন্নির ফুয়াইন্তে রানি, ইও রাখুন না বে। ওই যে ও মানিব্যাগো টেকা রাখে না, কার্ড রাখে বা। কার্ডের পাসওয়ার্ড তুমি পাইতায় কিলা, কওছাইন? মানিব্যাগ মারি দিছত তুই? না, কইতাই মারতায়। আমি তো তখন দেখা করিলাম তাইর লগে বে। হুন বন্ধু, আমি তো পড়ছি বড় পেরেশানি। কিতা সমস্যা কিতা? সমস্যা কিতা কইলে নি? ও যে আমি ধাপ্পা মারলাম, আমার প্রেমিকা যে সুমি বে, ওই, তাই তো ওই। পরীক্ষা শেষ, তাই তো আইবো। অখন যে আমি ধাপ্পা মারলাম, আমার সকলটি লন্ডন। অখন তো তাই কইছে আইয়া নানি, তাইর ফ্যামিলির লগে আমার পরিচয় করিয়া দিত। ফ্যামিলির লগে দেখা করা দিত। তাইরে গিফট দিতাম। লম্বা লম্বা মারছি, অখন কিতা করতাম? ইয়া, আমার ও বন্ধু, আমার তো বেশ সেম অবস্থা বে। আমার কি কয় কিতা? কয় আমি বুলি একবারে, আমার তো এক কিসিম ফকির করি দিছে বে। আসলে কইতো না নি বা। আমি কিছু গিফট দিই না, খালি তাই খাই, উল্টা। গিফট দিতে না মাঝে মাঝে, তুই তো ফেকের চুরি কর। ফেকের চুরি তো মোটামুটি টেকা আছে। তাই কয় উঠিয়া, তাইর বান্ধবী এগু কিগুলো সম্পর্ক করছে, মুদির দোকান, লাইক, ছোট একটা দোকান দিছে, হগিয়ে বলে হিগুরে দিয়া, ইতাদের চেইন দের, কত তাদের, আসলে আমি কিছু দিই না। আর তুমি যদি খালি কই দেখবা, কুনানো খালি রুজ রুজ পকেট ফাইলতায় মানষর, আর পকেট চুরি করি দিতায়। অখন তোর বন্ধু তুই জানোস, আমি ছিনতাই করি। ছিনতাই করার তো ঠিক মতো ছিনতাই করা যায় না। পারে না। এই, একলা অয় না। তুই ছিনতাইকারী, আর আমি পকেট চুর। দুই গুয়ে খান অইয়া। বুঝছত না নি? একটা জাপটা কোনোবায় দিলই বন্ধু। তুই থাকবে নি লগে? তুই যদি লগে থাকস বন্ধু, দিন নাই রাইত নাই, কাম ওপেন, ওপেন কাম। ওপেন কাম করমু। তুইও টেকাত পাবি, আমিও টেকাত পাই। ইয়া আল্লাহ বন্ধু, ওদের প্রেমিকা। তাইর গেছে কিলা মুখ দেখাইতাম? ধাপ্পা মারছে। চল, একটা প্ল্যান করতে অইবো। উঠ। ডাকাত মিলিয়া বন্ধু, থাম লইছে। গাড়ি কার আছে? কার গাড়ি? তুমি তাই গাড়ি দিকে দাও। ইয়া সা আমার গাড়ি। আরে ভাই। গাড়ি তো দেখি। কেনি? লেজা সাহেব। স্যার, আমার নাম তো লেজা না, আমার নাম রেজা স্যার। বাইরে বা কিতা কইতাম রে বা। দাঁত দুইটা নাই বাজু, পান খাইতে খাইতে। ফাঁকেদি বাড়িয়ে যায়গি। আমি তো রেজা ঠিকও কই, আইও লেজা। যে সময় রুশে কই, ওই সময় আইও। কি হলো স্যার? কালকে রাতে ছোট মাছ আনছিলাম, বুঝছো? তোমার ভাবিয়ে অত মজা ছোট মাছ আনছইন, অর্ধেক কাঁচামরিচ, অর্ধেক কাঁচামরিচ দি আর খাইয়া না নি। কালকে দুইবার বাথরুমো গেছি রাত্রে। ও। এখন ডিউটি তো নাই। ও স্যার, আপনার বড়টায় চাপ দিছে নাকি? বড়টায়, বড়টায়। স্যার, চিপায় নামলে দুই ধরনের উপকার হবে স্যার। দুই ধরনের উপকার মানে? ছাড়তেও পারবেন, ধুইতেও পারবেন স্যার। ওই, ওই, ইনো তো যে সুন্দর জঙ্গল। ইনোর চিপাত গিয়া হামাইলে তো কেউ দেখতো নায়, আবার পানিও আতে লাগাল পাই না, ইয়াত নায়, বাউয়াত। জি স্যার, লেট না করে তাড়াতাড়ি নামেন, নাহলে কাপড় চোপড় নষ্ট হলে তো সমস্যা। ওই, ওই, রেজা সাব, তুমি একটু ওবায়দি খেয়াল রাখিও। ঠিক আছে স্যার। আশপাশে ওই খেয়াল রাখিও। যান স্যার। Sir, sir, sir. ও, ডাকিও না, ডাকিও না, রেজা সাব, ডাকিও না। স্যার, স্যার, তাড়াতাড়ি আসেন, মানি ব্যাগ নিয়া দৌড় দিছে স্যার। কিতা? পুলিশর মানি ব্যাগ লইয়া দৌড় দিছে? নে ও বাসুনা। ইজ্জত আর থাকলো নি? তুমি অত সময় ইনো কিতা করলায় রে ভাই হুসাই? মানি ব্যাগ নিয়া দৌড় দিছে আমারে যে। স্যার, আমি আর কি করতাম, আপনার সুবিধার্থে একটু দূরে যেয়ে দাঁড়াইছিলাম স্যার। বরবাদ। পেটটা ক্লিয়ার করবার দিলাই না রে বাবা, কিবা। কোন বায় দৌড় দিছে? এদিকে গেছে স্যার, এদিকে। স্যার, পিস্তল দিয়ে কি করবেন? আসামি তো পালাইছে। ভাই রে বা, তুমি তো জানো আমার প্রমোশন আটকাইছে কিতার লাগি, কিতার লাগি আটকাইছে জানো নি? কেন স্যার? এই এলাকাত একটা চুর আর একটা ডাকাইত, এই দুইওটারে ধরার লাগি নানি আমারে খুব চাপ দেওয়ার, আমি দুইওটারে ধরতাম পারতাম না। ধরতাম তো দূরর কথা, দুইওটায় উল্টা আমার মানি ব্যাগ লইয়া গেছে। এই দুইটা ছাড়া আর কেউ নাই, বুঝাইতে পারছি? এখন তো আমার প্রমোশন অইতো দূরর কথা, আমার ডিমোশন অইবো এখন। ও স্যার, তাহলে তো ভালো হলো স্যার। টেনশন করেন কেন? দুজনে সেম পদ। রাখো মিয়া, তোমার খাতারো নিরায় গিয়া আমারে। আমি চাইরাম প্রমোশন, আর তুমি চাইরায় আমার ডিমোশন। স্যার, কই গেল ওটা পরে, আগে প্যান্ট পরেন স্যার। প্যান্ট নিয়ে গেলে তো সমস্যা হইতো স্যার। কোন বায় গেছে? স্যার, এদিকে গেছে স্যার। ও বায় গেছে? Let's go. Sir, প্যান্টটা পরে নেন স্যার। দূর হ মিয়া, প্যান্ট বাড়াইও না। এ, হুনরায় নি? এরে, হ্যাঁ? হুনরায় নি? ডাকলাম তোমারে। কি এক সমস্যা বুঝলাম না, যেন মনে চায় অনো ঘুমাই যাও। কিতা করতাম তে আমি? আমার খাইয়া দিয়ার কোনো কাম আছে নি? ও তো খালি ও চক্কর আর ঘুমানি, আর কোনো দরকার। তোমার লাগি কাম লই আইছি আমি। কাম নাই, কাম দিরাম। ও নও টেকা। ইনো 10,000 আছে। আচ্ছা, আচ্ছা। সুমির পরীক্ষা শেষ, বাড়িত আর মাসুরা বাজার শেষ অই গেছে গিয়া। সব বাজার লইয়া আইও দেখিয়া দেখিয়া। সব বাজার লইয়া। অয়, মনো করে করে আনিও। সারা মাসর? মাসুরা কইলাম তে, তুমি আবার হারা মাসর কও কিতা? যাও বাজারো যাও। আচ্ছা, তো যাই না। কি একটা মানুষ। আমারও মা বাপে মানুষ আর পাইছইন না তুকাইয়া আমারে বিয়া দিবার লাগি। এমন একজনর কাছে দিলা, আলোরও না, বিচরও না। আমার কপালটাও খারাপ। জ্বালা নাই, যন্ত্রণা। ও ভাই, ও বাবা, ও বাবা। ডাইরেক্ট ভাই, ও ভাই, তো দিন দিব রে। আচ্ছা, বের কর, বের। কি ও বাবা রে, তোমরা বাড়ি কই ভাই? কাকা। কথা বলিস না। মানষে রাইত ডাকাতি করে। এই মোবাইল কই, মোবাইল? মানষে দিন দুপুরে ডাকাতি করে। মোবাইল কি করতাম? মোবাইল কি করতাম? ও বাবা, আমারে গুল্লি করে, মোবাইল আমার পকেটো আছে। ও ভাই, ও বাবা রে। মোবাইল বার কর, কর। ও বাবা রে। আমারে মারিও না রে বাবা, অখন। আমার যেতা আছে সবতা নেওগি, তুমরা নেওগি, অসুবিধা নাই। বন্ধু, তাড়াতাড়ি কর, তাড়াতাড়ি কর। ও বাবা রে। ও কম দামি মোবাইল রাখছ কে? দামি। টাকা পয়সা। টেকা আছে। আর আছে? কম দামি। আর আছে, দেখ, আর আছে। আর আছে নি? ও বাবা, অখন। বাবা না। আমার মোবাইলও নিলাগি, টেকাও নিলাগি। অখন আমারে মারো কেনে? হ্যাঁ? ও ভাই, ভাই গো, ভাই। চিন্তা না, চিন্তা না। ও ভাই গো। এই, কিছু দেখছত নি? ও ভাই গো। নিচে দে, নিচে দে। ও ভাই গো। নিচে দে। বাবা, বাবা, তাই কি রে? নিচে দে। তাই কি রে? তাই কি রে? ও ভাই গো। ও বাবা, অখন আমি কুন্তা দেখছি না, আমি কুন্তা দেখছি না। আমারে শুট করিস না রে বাবা, আমারে আল্লার রাস্তে মাফ করো তুমরা। তুমরা আমার যেতা আছে সবতা লইয়া যাওগি, আমার কুন্তা দরকার নাই। ও ভাই গো, ও ভাই গো, ও বাবা অকল, আমারে তুমরা জানে মারিও না রে বাবা, আমার সবতা নেওগি, নেওগি সবতা। ভাই গো ভাই। কিলা কুম্বা? ও সোনার ভাই গো। জানে ভাই, ভাই গো ভাই। সবতা উতা বানি লাগি রে, আমার টেকা পয়সা, মোবাইল ভাই। ও এমন মাইর আমারে মারলা। একটা দাগও আমারে ফালাইলা না অখন। বউরে গিয়া কুন জবাব দেই বাড়িত? হ্যাঁ? ও ড্রাইভার! ইয়া আল্লাহ, গাড়ি ওগুলো কি শুনলো না? দাগ যদি পড়ি দিত, তে তো আমি বিশ্বাস করিতাম পারলাম না, বিশ্বাসও করতো নায়, বিশ্বাসও করতো নায় তাই। আমি হিবায় কুনবায় যাইছি, আমার বাড়িত ভাই, বাদামর শখে সবতা আমি ফাউরি গেছি। হিবায় গিয়া আমি আর কিতা করতাম? এরে, কই গেলায় তে? ও শায়লার মা। আইরা। শায়লার মা। ঠিক আছে। বাজার কই? তুমার বাজার পাঠাইলাম। কুকাও কিতার লাগি? এরে, আমারে ছিনতাইকারীয়ে রাস্তাত পাইয়া আর আমার টেকা পয়সা, মোবাইল উবাইল সব লইয়া গেছে গি, আমারে এমন মাইর মারছে। ও দেখো, আমার ই বাজুটা ফুলাই দিছে সব। এরে পাগলামি না, দিন দুপুরে কিওর ছিনতাই অইতো আবার, হ্যাঁ? তুমি কিতা টেকা কুনুগুরে দিয়াইছো না কিতা? হাছা করি কইলাও। অখান তো আমিও কইরাম। দিন দুপুরে ছিনতাইকারীয়ে ছিনতাই করতো কেনে? করলে তো রাইত করতো। বুঝলাম না কিছু। হাছাউ তুমার মারছে নি? ইয়া আল্লাহ, তুমি দেখো না কেনে? আমার বাজু দেখো। ওই দেখো, হাত দিয়া দেখো। ইয়া আল্লাহ, ই বাড়ি তো ও মাই গড। ইয়া আল্লাহ। ইয়া আল্লাহ, আব্বা, তুমার কিতা অইছে? ভাই, বা, কইও না। তোর বাপর কিতা অইছে হুন? টেকা 10,000 দি দিছলাম বাজারো, বাজার করি আনবার লাগি আস্তা মাসুরা বাজার। অখন বুলে ছিনতাইকারীয়ে টেকা নিছে গি মারিয়া ধরিয়া, ও দেখ আস্তা ই সাইড পুরা। ওরে হুশারা বাজু। ইস। কিতা? ওরে হুশ। ছিনতাইকারী আমার আব্বারে মারছে। ও বেটি, সারা বাজু ফুলাই দিছে আমার। হেও তো জানে না, আমার বয়ফ্রেন্ড অইলো অউ এলাকার নেতা, পাওয়ারফুল মানুষ। দেখো আব্বা, হেরে তান্ডে দিয়া নানি, হেরে কানো ধরাইয়া বাড়িত আনাই। শায়লা, জি। তোর বয়ফ্রেন্ড? কিতা কইলে? আম্মা, তুমাতানরে আমি শরমাইয়া কইছি না। তানর ফ্যামিলির সব আমেরিকাত, আর 2 দিন পরে তাইনও যাইবা গিয়া। কিতা কস বেটি? আমেরিকা নি? তে জলদি ফোন দে, কও বাড়িত আইবার লাগি। কিতা তুমি কারে কও? চিনি না জানি না, আমার বাড়িত আইতো। তুমি চুপ থাকো চাইন। তুমার কাছ থাকি বালা টেকা পয়সা নিছে কি নেউগি? তে তুমারে মাইর করলো কিতার লাগি? ও হুনো, আমি কি জাত বাহাদুর তুমি জানো না নি? আমি তো দুই লোকে মাইর ধরি দিছিলাম। ও আচ্ছা, তুমি যে কি বাহাদুর, আমার থাকি বালা তো কেউ জানে না। আম্মা, মাতিও না, আমার একটা ফোন দে, দে, ফোন দে। তুই যাই বলছেন। কুস্তি লাগে। ফোনে মাতে হুনি। আমি ফোনটি, ও ভাই, বইটা মারা। বা। হ্যালো, কইরাম তুমি তাড়াতাড়ি আমরার বাড়িত আও, একটা বড় দুর্ঘটনা ঘটি গেছে। জি স্যার, জি স্যার, জি স্যার। জি না, জি না স্যার, আমার ডিউটি ঠিক মতো চলে। জি স্যার, জি স্যার। জি, কিওর খানি, কিওর ঘুম স্যার, খানি বনি ঘুম ফালাইয়া থইয়া বউ বাইচ্চারে কিওর সময় দিতাস? সারাদিন তো স্যার খালি আমি ডিউটি লইয়া। জি, স্যার, ও তো এক কথা কইয়া ফাঁসাইলা স্যার আমারে। আমি, জি, জি স্যার, আমি তো নিজেও চিন্তা করি পাই না। অত ডিউটি আমি করি স্যার, অত ডিউটি করা বাদেও স্যার চুরি ডাকাতি তা কিলা অয় আমার এলাকাত, আমি তো বুঝে উঠা পাই না। কিন্তু স্যার, আইজ পর্যন্ত আমার সামনে করতা পারছইন না। জি স্যার, গুল্লি তো আছে স্যার, গুল্লি আছে। বেশি অসুবিধা অইলে sir, direct fire করি দিমু। জি অয় স্যার, জি অয় স্যার, সুযোগ তো পাই না, চান্স পাই না স্যার গুল্লি করার। জি, 24 ঘন্টা স্যার ডিউটি করমু, 24 ঘন্টা। এর বাদ, জি অয় স্যার, অত বুঝাও তো পাই না, অউ চুর ডাকাইত দিও, তার কিলাখান ধরতাম স্যার। আমি খুব একটা টেনশন, পেরেশানির মাঝে। জি স্যার, জি স্যার। আসসালামু আলাইকুম স্যার। স্যার, বেশি প্রেশারের ভিতর আছেন। ভাইরে বা, উপরে দিও চাপ স্যারে দিরা, আর নিচে দি তো চাপ আমার, তুমি জানো। দিও চাপে নানি আমারে মাঝখানো কুটিলার। স্যার, স্যার, ওইদিকে যাইতে পারেন, স্যার। ধন্যবাদ, অসংখ্য ধন্যবাদ, অসংখ্য thank you. Sir, sir, pant খুলে যান। প্যান্ট আইজ আর রিস্ক লওয়া যাইতো না। শালা প্যান্ট আর যদি বন্দুক লইয়া যায়গি। আচ্ছা, স্যার, যান। আপনে হবায় যাও, হবায়। ওকে। এরে, কম যে মালিশ দিছলা, একটু কম বুঝরায়নি? একটু কম বুঝলাম, মনে হয় মালিশ করো। মালিশ। ও আমার আম্মা আর ও আমার আব্বা। জানি না। চিনা চিনা লাগে। ও, অখন আমি চিনছি। শায়লা, ইগু আমার বাড়িত কিতা? আব্বা, ইগু ইখানো মানে কিতা? তুমি চিনছো নি তারে? এ বেটি, ওগু আমারে ছিনতাই করছে। কিতা? ওই, ও। এই, তুমি, বুঝলাম না কোনটা। তুমি তার লগে কই যাও? তুমি কিতা ছিনতাই করছো নি? ছিনতাই তো করছো নি? আঙ্কেল, কে করছে? ও বাবাজি, ওগে করছে। ওকে, ওকে। ও তো দে, এলাই তো ধরে নিয়ে আইছি তো আমি। আমার বাড়িত। ইয়ো, বাহ। কোন ভাই তো? চিন্তা করছো। আঙ্কেল চল যাও। দেখি। দেখি। Uncle, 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 জানে, জানে, জানে। ঠিক আছে। নিজর মানুষ, তার কিতা? মারি ফেলাই, মারি ফেলাই। কত বড় কাম করছে, চিন্তা করে আমি প্রাণ কাজে করলাম। জানে মারি ফেলাই, কইলাম নু, মারি ফেলাই। এই, কইছা নি? দেও তুই। না, না, না। ও সখী আমার, ইয়া আল্লাহ, আমার বন্ধুর ই অবস্থা কিতা? ওলা মাইন মারছে দি। ভাই, আপনার বন্ধু এইটা। হে আমার কিওর বন্ধু রে? হে অইলো আমার এক নম্বর শত্রু। হুন, আইয়া হারলে না রে, কুনু মাত নাই, খালি বাদাম। ফাও থাকি আরম্ভ। ফাও থাকি একবারে মাথা পর্যন্ত, আবার মাথা থাকি ফাও পর্যন্ত, খালি বাড়ি আর বাড়ি, আনা মারতে বাড়ি। ই অবস্থায় ইখানো মনে কেনে বাসে না? লাঠি উঠিয়া তো বেশি অবস্থা খারাপ অইলে তো মেডিকেল গিয়া ভর্তি অইতো। হাসিম লগে। না অবস্থা আবার ডাকাতি করে যেত। টেকা লাগি কুত্তা পাগল অই গেছে বাসনা। বা দুইটা দিন রেস্ট লস না নে রে বাবা, বা একটু বালা অস না নে, এরপরে যাস না নে। ভাই, কানো বাইর অইছে, না কিতা টারুর ফাইলিল। টার পাইলে কিতা করবো? দৌড়িয়া যাইবো গি? এই, আমরা ফাউল কেন নি? তুই গিয়া দৌড়ে গিয়া ধরবে। ধরবে আর আমি গিয়া খালি দুম বাড়ি দিমু। একবারে সব থেকে মাথা পর্যন্ত বাইরে পরে কুতাই দিমু। এমন বাড়ি। আমার কিতা ভুল মারছে? আমার বন্ধু একবার দুখ লাগছে না। হারামজাদা, হারামজাদা করলোটা কিতা? আমি কিতার লাই তার লগে গেছিলাম? কিতা মাতে বে? আর কান্দে কেনে? কান্দে না কিতা? ও বন্ধু, এ কান্দে কেনে রে? এ বন্ধু, কি তুই, ইয়া আল্লাহ, বেশি অবস্থা খারাপ করি দিলি রে বন্ধু। ইয়া আল্লাহ রে বন্ধু, আমি কিতা কইতাম বুঝছো নি? আর আমি বেচেনতে করছে কিতা? আমি তো একটা খালি টুয়া দিছি, বুঝছো তো? ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও বন্ধু, ও বন্ধু, ও বন্ধু, ও বন্ধু, ও বন্ধু, ও ইয়াল্লা, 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 ও আজি বড়, আজি, ও, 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 ইয়াল্লা, ইয়াল্লা, এই, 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 মার, মার দে বে। এই, আস্তে বে। আমি তো বন্ধু বে। ও বন্ধু, বন্ধু, কাসিমরে কও বন্ধ করতো। ওগুরে কও বন্ধ করতো। এই, তুই বন্ধ কর না। বন্ধু, আমার কথা, এল খানছিল মারিচ রে বন্ধু রে, ছাড় রে। বন্ধু, ছাড়, আমার কথা আনতে বুঝ বন্ধু। দূর দিতাম না। না, না, দূর করতাম না। আমার হাত। মাই গো, মাই গো। ইয়া আল্লাহ। আমার হাত তুই অত করে মারলে কিলা? বন্ধু। তারা মারছে, মারছে, তুই ফিরাইতে আছে তারা। আর আতো মারছে, মারছে। আতো মারছে। বন্ধু, তুই মারলি। ওইসে বন্ধু। মারিস না রে বন্ধু রে। আমার কথাটা বুঝ তুই। ও দেখ, ও দেখ, ও যদি তারা জানতো আমি ঘটনা ঘটি নাকি, তো দুই ঘুরে আমার মাই মারলো নে। আজকে যে তোরে আমি সান্ত্বনা দিতাম বা আতাইতাম বা আমি তো তোরে একটা হেল্প করতাম পারলাম না, বুঝছত না নি? আমার ওগু আমার ঘিন্না করলো নে। আমারে বারোই এইবার সুযোগ করে দিলে না, আমি তো আইতাম। সুযোগ তো পাইছি না। এই সুযোগ পাইলাম কই? তুই কিন্তু এ বন্ধু, আমার মরে আমার লগে দুশমনি করছো, আমার লগে দুশমনি করছো, আমার লগে দুশমনি। আসমার ফুয়ারে। তুই আমার, আচ্ছা, তুই মারলি কিনা? তোর এক জারা মায়া লাগলো না আমার লাগি? আমি তো, ও বন্ধু, মারছি কান তো ঠিক আছে, কিন্তু ভিতরে ভিতরে কান্দিয়া নানি, দরিয়া বা, দরিয়া, আমার ভিতর খুলিয়া দেখ, দরিয়া, খালি কান্দন, চকুর পানি, বুঝছত না নি? ঝরছে, কিতা করমু? বন্ধুরে মারছি। কান্দিয়া দরিয়া, দরিয়া বানাই দিছত না নি? আচ্ছা, তুই তো তোর প্রেমিকার লগে গিয়া দেখা করিলে। অখন আমি ই অবস্থায়, আমি ই অবস্থায় কিলা গিয়া আমার প্রেমিকার লগে দেখা করতাম অখান ক? তাইরে আমি কিতা জবাব দিতাম, কইতাম নি? আমি চুরিত ধরা খাইছি, ছিনতাই করাত ধরা খাইয়া মাইর খাইছি, অখন কইতাম? ভাই, তা কইলে তো সম্পর্ক থাকতো নায়। কাসিমর ফুয়া মারছত, মারছত, আর ফাম দিলে নি, বেড়া লাগাই দিলে নি। ও বন্ধু, আমি তোরে কই, কাসিমর ফুয়া মারছে রে। ও বন্ধু, তাই সামনে যাবে। গিয়া ওই গীতা, তাই বুঝে যাবে। তুই আর একটু ইমোশনাল হইবা, বুঝছো না? গিয়া কইবে, নয়া গাড়ি এখান লইছি। কত ওই, ওই, কইবে, নয়া গাড়ি এখান লইছি, প্রাইভেট কার। তোমার দিয়া লং ড্রাইভে যাইতাম করি। তোর বাপ লন্ডন কইছো তো নি, তাই রে? ওই, ওই। কিতা, লন্ডনে বাড়ি চাকরি করবেন? এই, তুই সকল চশমা খা। এই। লন্ডন বাড়ি চাকরি না, আমার বাপ লন্ডন। লন্ডন তুই এটা বুঝতে নাই। তুই এটা বুঝতে নাই। তুই এটা বুঝি গেলে বেটা বুঝছো তো নি। তোর প্রেমিকা থাকলো নি? ওই তোর নাই নি? না। আচ্ছা, যাই হোক, বুঝছি। আমরা যেখানে হাতরানিত পড়ছি, ওখান থেকে হাত থেকে বাদে কিতা কইতাম? ও তো কইবা, আমি ও গাড়ি লই দিছইন তো আমার, এই গাড়ি লইয়া আমি লং টাইমে যাইতাম, যে ট্রাই করতাম, তোমার এই যে লং টাইমে যাইতাম, এর আগে তো দুর্ঘটনা ঘটি গেছে। গাড়ির অ্যাক্সিডেন্ট করছে। ও অ্যাক্সিডেন্ট করছে, তখন কইবা। বুঝছো নি? বুদ্ধি ঠিক আছে নি? ইয়া, বুদ্ধি ঠিক আছে। বুঝছো নি? আয়। এ বেটা, আমি তো আজকে দেখা করার কথা আছে। ইয়া আল্লাহ, আজকে দেখা হইছে না রে বা, কালকে করবে না, পাগল হইলে কেনে? দেখোস না, আমি কত দামি দামি গেঞ্জি প্যান্ট লাগাইছি বেটা, আমার প্রেমিকার লগে দেখা করতাম। ইগু তো অরিজিনাল লন্ডনি বে। ওই, ওই। ইগু পাইলে কই? তুই জানছি বে, আর বুঝতে। ও আচ্ছা, দুই হইয়া দিছি তা মানুষের। তুই তো ওর বা চালাই দে। আমি ওখান তারিখ দিন দেওয়া লাগে, তাহলে আমার প্রেমিকার লগে দেখা করতাম। কালকে দেখা কর। পাগল হয়ে যাচ্ছে। কালকে ও ড্রেস কিনতে আবার দিতাম নি। ওই, ওই, এটা ঠিক আছে, ঠিক আছে। আয়। তুমি আমার সকল ডাক্তারি টেকা দিবায়। আয়, দিব না বন্ধু। দেখিস কিন্তু, তুই আমারে মারছত। টান মারবি। ইন্না লিল্লাহ, এই কিতা অবস্থা তোমার? আমার তো অ্যাক্সিডেন্ট হইছে। অ্যাক্সিডেন্ট হইছে? কিলা অ্যাক্সিডেন্ট হইছে? ও যে তোমার আমার ব্যাপারটা না নি, আব্বারে জানাইছিলাম। আব্বায় কইলা, "তাইলে গাড়ি এখান কিনিলা।" ও গাড়ি কিনলাম, গাড়ি কিনা, নয়া গাড়ি কিনছি কইতে নিজে একটু চালাইলে, চালানিত লাগিয়া গাড়ি রুলিয়া খালো। হায় রে হায়, ও তুমি যেবলা গাড়ি চালাইতে পারো না, তুমি চালানিত যাও কিতার লাগি? কোন কারণে গেলায় তুমি, হোসেন? আরে বাবা রে, আমি তো গাড়ি চালাইতাম পারি, কিন্তু গাড়ি চালাইয়া তো অভ্যাস নাই সব সময়, সব সময় ড্রাইভারে গাড়ি চালায়। ও কই নিজে নয়া গাড়ি কিনছি, একবার চালাই দেয়, ও চালানিত লাগিয়া গাড়ি রুলিয়া খালো। ইস রে, অভ্যাস যেহেতু নাই, তুমি চালানিত গেলায় কিতার লাগি, হোসেন? ইয়াল্লা গো। মাই গো, মাই গো, মাই গো, ইয়াল্লা এটা তো গো। বেদনা। তোমার তো অবস্থা খারাপ দেখলাম, বালা ডাক্তার দেখাইছো নি তুমি? সিলেটর মাঝে সবচেয়ে দামি যে অর্থোপেডিকর ডাক্তার, সবচেয়ে বালা, রুহুল আমিন রুয়েল, তানরে দেখাইছি। কিতা কইলা তাইন? কইলা কতদিন রেস্টো থাকতই। ইস রে গো, রেস্ট কইছইন যেবলা, তুমি না আইলায় কিতার লাগি কষ্ট করি? আমারে ফোনে কইলেও তো আমি আমার হাত পাও ভাঙ্গিয়া দাও, তার বাদে আমি তোমার লগে দেখা করা বাদ দিলাম। কও, তোমারে আমি কত বালা পাই, আমার জান থাকি বেশি বালা পাই। ইয়া আল্লাহ, তোমার অত বড় একটা অ্যাক্সিডেন্ট হইছে, তুমি তো আমারে একটা বার কইলায়ও না। আর সবচেয়ে বড় কথা, তুমি গাড়ি কিনছো, অখনো তো তুমি আমারে কইছো না। আল্লাহ, গাড়ির কথা কিতার লাগি কইছি না জানো নি? তোমারে সারপ্রাইজ দিতাম চাইছিলাম, চাইছিলাম তোমার লগে দেখা হইলে লং ড্রাইভে যাইতাম। হুনো, সুস্থ অইয়ারলে বহুত লং ড্রাইভো যাওয়া যাইবো। আল্লায় যে তোমারে কত বড় বিপদ থাকি বাঁচাই আনছইন, অখানো লাখ লাখ শুকরিয়া আল্লাহর গেছে। আচ্ছা, অইছে, এরে, এখন আও, বাড়িত যাইতাম। কই যাইতাম? আমরা বাড়িত যাইতাম, কইলাম না নি আমার ফ্যামিলির গেছে তোমার বিষয়ে সবটা কইমু। আমি তো কইলিছি, আমি কইছি তোমার ফ্যামিলির সকল লন্ডন থাকইন, ফ্যামিলি ব্যাকগ্রাউন্ড বালা, হকলতা আমি আব্বারে বুঝাইয়া কইছি। এখন আব্বায় কইছইন তোমারে আমার বাড়িখানাত লইয়া যাইতাম। ই অবস্থায় আমি যাইমু কিলা, কও চাই? অখন আমি অসুস্থ, আমি রুগী, আমার তো বুঝা উচিত। আল্লাহ, তুমি প্রেশার লইও না, আমি তো তুমার লগে আছি নানি, তুমারে আমি ধরছি, আস্তে আস্তে লইয়া যাইমু। আও। আজকে না গেলে অয় না, আরেকদিন যাই। না গো, আমার ফ্যামিলি সবে কইছইন তুমারে আমি লইয়া যাইমু, না লইয়া গেলে বুঝো না, আমি একটু ছোট অই যাইমু। আও, তুমি কুনু চিন্তা করো না, আমি তুমার লগে আছি তো, আস্তে আস্তে আটো। এই দেখো কষ্ট পাইবে, আস্তে আস্তে। আব্বায় যেন যেতা জিকাইবা, সুন্দর করি কইবা, ওকে? কি কইলো? আমি কি করলাম? ই অবস্থা আমার যাওয়া সম্ভব? এলে এরা কই যাইরায়? ইখানো কই লইয়া যাইতায় তুমি? ইখানো কই লইয়া যাইতাম মানে, ওখানো তো আমার বাড়ি গো। ওখানো তো অ্যাক্সিডেন্ট অইছে। মানে? না, মানে কইরাম ওখানো আশেপাশেও অ্যাক্সিডেন্ট অইছে, ওখানো যাওয়া সম্ভব নায়। আমরা সারা রাস্তা যেবলা আইছি, এখনো যাইতে পারমু। আও, না, আও। এরে, এরে, আমার কথা বুঝি, আব্বা ওয়েট কররা গো তুমার লাগি। তোমার আব্বারে বুঝাইয়া কইও, আমি অ্যাক্সিডেন্ট অইয়া আধা মরা। দরকার নাই, ভাইয়া। এরে, না, না, আমার অতদিনর সাধনা, বিয়া করতাম, জলদি আও। বিয়া তো করমু, বিয়া তো করমু, বিয়া। কথা খান বুঝো না কেনে? এরে। কিচ্ছু অইতো না, তুমি তো ডরাইও না, আব্বা। আও, আও, আব্বা এসে গেছে। তোমার আব্বা আম্মা আইবা নি বিয়াত? আসলে আমি সঠিক কইতাম পারলাম না, কিন্তু আমার তো খুবই ইচ্ছা, বুঝছো নি? না, মানে, না আইলেও সমস্যা নাই। অখন তো দেশে ভিডিও কলে বিয়াও অয়, তারা ভিডিও কলে থাকি যিবা নে আরাম মতো। না, আমারে কইছইন রে ফুত, যদি আমরা বাইচান্স আইতাম পারি না, তে ভিডিও কলে আমরা অ্যাটেন্ড করমু আর কি। কোনো সমস্যা নাই, আমরার কোনো সমস্যা নাই, আমি রাজি আছি। বুঝছো নি? আমি কুনতা বুঝলাম না তোমার মাতর আগা মাথা। কুনু দেখা নাই, জানা নাই, খোঁজ খবর নাই। তুমি তো কেবল তোমার ফুড়ি বিয়া দিলে। আঙ্কেল, আপনে আমারে সন্দেহ করইন নি? যদি সন্দেহ করইন, সমস্যা নাই, কই দেউক্কা, আমি আর যাতায়াত করতাম না আপনার লগে। কিতা কইন? কিতা? তুমি চুপ করো। আমি বাবাজিরে দেখিয়া বুঝিলিছি, বাবাজি আমার মনের মতো। আমেরিকা তান সব আছে। আমি অইলাম কি চালাক একটা মহিলা। আমি মানুষরে একবার দেখলে সবটা বুঝিলাই। আমি অইলাম পুলিশর বইন। তুমারে কইছি কম মাততায়, তুমি একদম কম মাতবায়। পুলিশ, পুলিশ কে? ইয়া আল্লাহ, আমার মামার কথা কইরা আম্মায়। ও, না, ঠিক আছে। আঙ্কেলে যেহেতু মাত তুলা দিছইন, ভালা অইছে। খোঁজ খবর লউক্কা আপনারা একটু, আমি উঠি যাই। ইয়াল্লা বাবা, তুমি কিতা মাতো? রান্দা বাড়া সব শেষ, খাওয়া দাওয়া ঠিক আছে। আও, আও, আও গো। এ? কি করলো কিতা? কি করলো কিতা? হ্যাঁ? আঙ্কেল, কিতা? কিতা থাকি কিতা মাতরা? তাইন আমার বয়ফ্রেন্ড, যার কথা আমি তুমারে কইছিলাম। আমি কুনতা বুঝলাম না। আস্তা একটা ডাকাইত তুই আমার বাড়িত চলি চলি। আমারে জানি মারিয়া আছি। তোমরা তুমি বন্ধ করো। এই, কিতা বে? তুই দেখি আস্তা একটা ছিনতাইকারীরে তুই কি করে লইয়া আইছস? আমার তো মনে তিনি আমেরিকানি। ও দেখ, আমেরিকানি দামান আমার। ও গুগলে তার বয়ফ্রেন্ড। চিন্তা করো, ডাকাইত। আম্মা, আমেরিকানি দামান? ও, বন্ধু দিবে। আসলে ইখানো একটা ভুল বুঝাবুঝি চলে, বুঝছত নি? কিতা মাতো ভুল বুঝাবুঝি বা? কুনু ভুল বুঝাবুঝি না। হেদিন ও বেটারে আমরা সবে মিলিয়া কুটিয়া দিছি, ও ডাকাইত। আমি একটা জিনিস বুঝলাম না, তুমি তানরে বন্ধু ডাকো। ইনো কিতা অর না অর আমি তো কুনতা বুঝরাম না। আচ্ছা, তুমি কইলা তুমি অ্যাক্সিডেন্ট করছো, আর তারা উঠিয়া কইলা তারা তুমারে কুটিয়া দিছইন, বিষয়টা কিতা আমারে বুঝাইয়া কইবায় নি? হে কইবো না বুঝাইয়া। আমি কুনতা বুঝলাম না। ছিনতাই করার সময় তো আমারে দুগ্গে ছিনতাই করলো। এগুরে তো আমি ঠিকউ চিনলাম, আর ওগুরে তো আমি ঠিক মতো চিনতাম পারলাম না। হিগু গেল কই? ইয়া আল্লাহ, আব্বা, আঙ্কেল, হিগুরে আপনে পাইতা কইতা কি আর কথা কথা? ইটা তো বাদ মানুষ, ফাল মারি গেছে কিনা নি? দৌড় দিয়া গেছে না নি? ওইটা তো হিগু কই। না, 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 ও তো এই নয় যে একটা ভুল অইছে আর কি, তাই জানেন নি? কেনে আপনে জানেন নি তাই? না, না, তাইন কইতা কি জানতা? হ্যাঁ? তাইন তো আমার বন্ধু মানুষ। এবারে হগুলা আমি বুমুক। আমি যে হিগু যে লইয়া আইছি কারণ ইটা তো ভুলে। আল্লাহ, ভুলে তো লাইফ নষ্ট অইয়া যায়। এরা কিতা, তারা যমজ ভাই নি দুইজন? জি না, যমজ না। এ আমার বন্ধু, তার সব থাকইন লন্ডন। আব্বা, সেম সেম চেহারা থাকে না রে। ও, ও বাবা রে, আমি অত কথা বুঝি না। ছিনতাইকারী না, তাই চিহ্নিত অইছইন। তাইন আমার ফুড়ির জামাই জীবনে অইতে পারে। ও, এ কাপড়, তে লন্ডন থাকি, এলা, এলা লন্ডন থাকি। ও বাবা, কাকে বলা তুমি? আম্মা, আমার মাতখানটা বুঝো। আমার মাত বার তো, ওইটা কিতা শুনলাম আমার কিতা, কিতা, ক। তুমি কইলে অইবো, তার লগে আমার অত বছরের সম্পর্ক, তুমি তার ফ্যামিলি ব্যাকগ্রাউন্ড সম্পর্কে জানো নি? তার হকল লন্ডন। হ্যাঁ? তাই লন্ডনি ফ্যামিলির মানুষ। ও বাবাজি, তুমার হকল লন্ডন নি? ও লন্ডন। এ, তুমি বেটারে ওই বাচ্চা না। আঙ্কেল, একটু সাইড দেউক্কা। আমার বন্ধু। আমি কুনতা বুঝলাম না রে বাবা। জি? আমার ঘরো আইয়া তুমি দেখি আমার এটে। না, ইটা আন্টি কইয়া দিছইন। আপনে তার লগে কেন আমার কিছু চাই? আমি কুনতা বুঝলাম না, তুমি অত মাত মাতো কেনে? হরিয়া টাকা দাও বেটারে, আমি বলে। আঙ্কেলে বেশি না। বেশি। বন্ধু, বহ, বহ, বহ। বাবাজি, মনো কিচ্ছু নিও না। আমরা যদি জানতাম না নি তুমি লন্ডন আমেরিকা নি, তে কিন্তু তুমারে মারলাম না নে, ছিনতাইকারী ভাবিয়া। এমন মাইর মারছি রে বা, বেশি দুখ পাইছো না রে ফুত? ইটা ভুল বুঝাবুঝির মাঝে অই গেছে, বুঝছো তা নি? হেবে তাই ফ্যামিলির মানুষ বালা, বুঝছো? রাখো রে বা, উবা, মাত পাইবা। আমি তুমার মাতর কুনু আগা মাথা কুন্তাও বুঝলাম না। না করলায় যাচাই, না করলায় তুমার জো, ফট করি বিয়া কালাই গেলে জো, লন্ডনি দামান কইন্যা। দেখিয়া হুজুর বেশি লোভ করিলিরায়, পরে পস্তাইবায়। তুমি ইতা কিতা মাতো? হে, আমি কিতা লোভ করলাম? আমি তো ফুরিন্তর ভবিষ্যৎ উজ্জ্বল করলাম। এক জামাই লন্ডনি, এক জামাই আমেরিকানি। হে, আর আমি কত চালাক মহিলা। যততার পরে আমি অইলাম কি পুলিশর বইন। হে? ও, আব্বা একটু বেশি মাতইন সবসময়। এই, পুলিশর বইন? ওই, ওই, আমরার মামা হউর পুলিশ, সমস্যা নাই। ওই বাবাজি, তুমি তাই কুনু চিন্তা করিও না। আজকেউ তুমার তানর মামু হউররে তুমার তানর লগে পরিচয় করাইয়া দিলাই, বুঝছো নি? আরে। দুইজনে। পুলিশে নি? ওই। আমার আলাদা পুলিশ, তারে। ও, আচ্ছা, বুয়ো। কই যায়? আসলে কি? না, না, এটা দিবে কি লেখা? এই, তুমরা তো যাবো কই থাকলায়? যাও না, নাস্তা উস্তা গ্যাস খানি উনি কিতা রেডি করলা খানি? ওই, ওই, না, ডাক্তারে না করছে, আমি এটা খাইতাম। নাই রে, ডাক্তারে তো বলছে ফ্রুটস খাইতে বেশি করে, তুমি অ্যাক্সিডেন্ট করছো, বিচার করে দাও। সব আছে, ঠিক আছে। তুই গ্লাস আমি দিয়া। আমি, বাবা বো, বাবা বো, মাতি না। আজকে মামারে না। আচ্ছা, আমি যাই কি? না, না, তুমি বও, আমি লইয়া আই। আমার ভাই তো অলস বেশি, বুঝছো নি? ডাকলে ফোন দিলে আয় না, আমি লইয়া আই। তুমি বও, যাই না কিন্তু। একটু সকালে আইও। আচ্ছা, আচ্ছা। ওকে, তাহলে এই তো তুমি দেখো। ভিতরে তো, গিয়া দেখো তারা কিতা নাস্তা বানায়। ও বাবাজি, আমার দুইও ফুড়ি খুব চালাক। আমার স্মার্টও মানে কামে কাজে। জি। তারা নাস্তা বানাইলে কুনু সমস্যা নাই। সে কথা বাইরে আছে নি? ভিতরে আছে, ভিতরে গিয়া হল্লি বানানো হবে না, বাইরে। দেখাই হোক, বাথরুম, ও, দেখাই হোক। যে ও, বিদেশি, বিদেশি, ওই আমার যে সময় ছিনতাই করছিল, ছিনতাই করার সময় যে গিয়ে মানে কিল মারছিল আমারে, ফাল, আর কি, ও ঘড়িটা তো দেখছি আমি আর তো। ইয়া আল্লাহ, ঘড়ি তো আর ও একটা বানায়নি কোম্পানি। কোম্পানি ঘড়ি একটা বানায়নি। আপনারে আর কি এর লাগি কইরা? খাওয়া দাওয়া তো মাশাআল্লাহ ভালো হলো, চলেন ডিউটিতে যাই। আরে বাবা, রেজা সাব, তুমারে কিতা যে কইতাম। আমরা ডিউটিত গেলেও চুরি ডাকাতি অয়, না গেলেও চুরি ডাকাতি অয়। জানি ডিউটি লইয়া তো পেরেশানি কিতার লাগি। খাইছো খানি মাশাআল্লাহ ভালা অইছে, একটু রেস্ট করো। আর আমার আয়েস একটা ঘুম দেও 5 মিনিট, বুঝছো নি? ডিউটিত তো যাই। স্যার, এই কারণেই তো চুরি ডাকাতি বেশি হয়, স্যার। আর অইতো নায়, ব্যবস্থা করা। কই বে ও বাবা। বুয়াই, তুমি? তুই ভালা আছস নি? ভালা থাকতাম কিলাখান ভাই। আচ্ছা, আগে কও, তুমার বাড়িত কুনু প্রবলেম নাই তো? বাড়ি উড়ি ঠিক আছে নি? না, না, সব তো ঠিক আছে, কুনু প্রবলেম নাই। তে যাও গো বুয়াই গো, কষ্ট লাগে। কিতা লাগে? সেদিন যে কষ্ট পাইছি। কেনে? আমি নিজে একজন পুলিশ। আমি নিজে পুলিশ থাকা সত্ত্বেও আমার বড়ি জামাইরে, দুলাভাইরে যে ছিনতাইকারী অকলে রাস্তার মাঝে ফালাইয়া উড়ি লিল। খুব কষ্ট লাগছে, আফসোস করছি, কুনতা করতাম পারছি না। অইছে রে বা, বাদ দে। তুই তোর দুলাভাইরে চিনস না নি? যদি আসামি অকলর নাম জানতাম, ওগু দেখাই না। অখন ইতা বাদ দে, আমার লগে তুই চল আমার বাড়িত। আসামি নি? চল। না বে, আলো অস্থির অইস না। তে কিতা? আসামি নায়। আমার এক জরুরি দরকারে তোরে লইয়া যাইতাম করি আইছি। ঠিক আছে, যাইতাম বুয়াই। বিরন চাউল আছে নি? আছে। বিরন চাউলর খির অইবো নি? ইতা খানির লাগি তুই চিন্তা করিস না। বুয়াই অনো কুনদিন গেলে আর আনা খাইয়া আইলে কছাই। আচ্ছা, তে যা, ঠিক আছে, যাই। ও বুয়াই। ইতা কুনু দুর্ঘটনা নাই? না, না, সুখবর বে। দুই বাদে বাদে নু দুলাভাইর দুর্ঘটনা ঘটি যায়। তোর দুলাভাইর মাথাটা মাতিস না, চাই। অখন হুন। সুখবর কিতা? আমার দুই ফুরির লাগি দুই দামান দেখছি। একজন লন্ডনি, একজন আমেরিকানি। মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। আচ্ছা, তখন কিতা? তুই গিয়া যাচাই বাছাই করবে, দেখবে তারা সবটা ঠিকঠাক আছে নি। ইয়াল্লা, দামান্দর বাড়ি যাওয়ার তো সময় নাই আমার। দামান্দর বাড়ি যাওয়া লাগতো না বে। এই, এই। দুইও দামান আমার বাড়ি বওয়াইয়া থই আইছি। লন্ডন তো আমেরিকা তো ডাইরেক্ট তোমার বাড়ি দেখছি দামান। দূর হ, তারা লন্ডন আমেরিকাত গেছে না তো, তারার আত্মীয় স্বজন আছইন, মা বাপ, বুঝছস না, তারার ফ্যামিলি। আচ্ছা। এখন তারাও যাইবোগি দুই দিন বাদে, আবার ফুরিন্তরেও নিবোগি। বুঝছি, বুঝছি, তারার ফ্যামিলি আত্মীয় স্বজন সকল London, London. America. হয়। আর তারা গেছে না যাইবো। যাইবো, ও। তখন আমি, আমার গিয়া করণীয় কিতা? তুমি গিয়া যাচাই বাছাই করবায়। যাচাই। তারা যেটা করে তা ঠিকঠাক আছে নি? অইলে তো বিয়া ফাইনাল। পারমু। পারবায় নি? পারমু। গুগলো সার্চ মারিয়া দেখিলি। পুলিশর চউখ, আঁখি তো এখন বেটা নাই। আমার বাইরে তো কথা। এটা না। চলো কা, বিরন চাউলর খির আছে বইনর বাড়ি। Sir, duty sir? আমার লগে যে যাই না, এটা ডিউটি নাই? ডিউটি চাই দেবে। এটা তো ডিউটি। আটো। ওয়াও, ওই বন্দুক, বন্দুক আছে ঠিক আছে। আছে নি? আটো। মোবাইল হইছে। আটো। আইছইন। আরে ভাই, বও, বও। আইছো রে ভাই। আছো তুমি ভালা? দামান অকল কই? ইনো তো দুলাভাই রিপ্লাই করো। কই? ও, তারা? তারা ভিতরে আছে। হে আইতো হুনিয়া যাইবার লাগি এরা পাগল অই গেছে। আমি তারারে কইছি, "বও, যাইবায় নে। আমার ভাই আইলে, পরিচয় অইলে এরপরে যাইবায়।" আমার কথাটা রিপ্লাই করো দুলাভাই, কিতা অইছে? না, কইরাম। আমি আইতাম হুনিয়া। হুনিয়া রে ভাই, বুঝো, তারা পাগল অই গেছে, যাইতো। আমি কইলাম, সুমিরে আসাইলাম, কইলাম, "ওটা তারা নাস্তা উস্তা দে, তুই রাখ।" আর আব্বায় অনেক ফায়তারা করলাম, দেখি, আইয়ুক তোর মামা। বুয়াই, তোমার দিও দামান ডাক দেও, ক্ষীর খাইতাম নায়। সময় কম, আমার যাইতাম নি। আচ্ছা রে বাবা, অস্থির অইস না, ডাক দিরাম। ও শালা, সুমি, ও বাবা, ও বেটিন, আইও বেটিন। দিও দামান দেখতে গেলা। ও ভাই, ও যে আমার ছিনতাইকারীয়ে যে মারছিল, ওগুলা। ওগুলা নাই। ওই। আর হিগু? আর হিগু তো মনে করো আমি আর টার্গেট করতাম পারলাম না, বুঝছো? হিসাব মিলাইতে পারে। হিসাব মিলাইতে পারে। আমার তো অত টাকাটা কি শুনে পড়ে? তোমার এটা আমার দাঁড়া, আও, তুই আর তাড়াতাড়ি আও। আও। দিও না, ডাকো। দাদু, আও, আই গেল। মা। সময় কম কিন্তু মাথায় চাপি। মামা চেন। বুঝলাম না। ও, আমি একটু হগু, যে করে দৌড় দিছিলাম। হগু? তোর কিতা হতে? ওরা আর দেখা পাইছ না। তোর বুদ্ধি কিতা লাগে আমি গেছিলাম রে ভাই। ওখান যাইতে গেলা, বাঘতে গেলা। রেজা সাহেব। জি স্যার। ঘটনা কিতা? আমারে দেখে আর হেবায় ফাঁক দিলে ওখানে। স্যার, আপনার মানি ব্যাগ নিছিল ওরকম লাগতেছে। হউ দুইটা লাখ লাগে। ওই দুইটা লাখ লাগে। আশ্চর্য, আমি কুনতা বুঝলাম না। তোমরা মামারে দেখে তো কেনে ডরাইরা? তোমরা চুর না ডাকাইত যে পুলিশ দেখে ডরাইরা? ওই, ওই, কিতা আলো শুরু করলা? বুঝলাম না কুনতা। কুনু সমস্যা অইলে আমারে কইতা তো। বেদি, বেদি ঘুরো। সামনে তো ফিরো। ঘুরো কইলাম। কিচ্ছু ক তুই। তুই ক, তুই ক। তুই না, ও ওখানে রাখি, ইয়ো, মামা শ্বশুর তো বইলে বেয়াদবি অইযিবো, এর লাগি বইতাম না? ওই, ঠিক কথা কইছ। ও বাবা, এ আদবর দেখায়। কি জাত আদব রে মামা, ওর আগে দিন বেয়াদবি করা না, আদব দেখায় না। ও বুয়াই, ই দিওগুরে কইতে জোগাড় করছো। ই দিওটা তো আমি বহুত দিন ধরে তুকাইরাম, বুঝছো নি? ইতা লাগি আমার প্রমোশন না তো এই দিওগুর লাগি। বুঝাইতে পারছি নি তোমারে? শেষমেশ আমার মানি ব্যাগটা চুরি করছে, বুঝছো? এই দি, এ ভাই সাহেব, আমরা কিন্তু গুলি করে দিব। ও ভাই সাহেব, দেখো sir. Sir, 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 গুলি করবা না। গুলি করবা না, স্যার। এ তো এক তুললো নে, এক হাত টুন্ডা। আত তুললেও গুলি করবো, আত না তুললেও গুলি করবো। কম সাতানি দিছো না দিও গিয়া আমারে। মনে করছো দিও গুলি না নি? তিন তিন ছয় রাউন্ড আড়াইতাম দিও গুলি কপালে। না, না রে, মন্ডে, তুই মামারে বেশি সাতাই গেছ, বুঝছত না নি? তুই কিতা কম সাতাইছ তুই? তুই কম সাতাইছ? তুই শেষমেশ তার মানি ব্যাগ চুরি অইছে। ইয়া মাবুদ, তার মানে আমার মামার চিন্তা হলো তো হাসানি। তুমি তাই চুর, ডাকাইত, ছিনতাইকারী নি? তুমি তাই লন্ডন আমেরিকা নি না নি? লন্ডন যাওয়ার প্ল্যান আছে। তুমি লিখো বইনে কোনো জিজ্ঞা কর রায়, লন্ডন নি না নি? হে লোকে আস্তে একটা ছিনতাইকারী, বাটপার। তা তুই কিতা? তুই নিজে গেছ তোরা? মাথায় নেব। বুঝছি। ইয়াল্লা গো, ও ডাকাতি, ইতা আমি কিতা হুনলাম গো? কেনে, কিতা হুনতায় তুমি? তুমি নিজরে নিজে বড় খুব চালাক মনে করো, পুলিশর বইন। হারতি লাইন আমার ফুড়ির দুইওগুর জীবন নষ্ট করিয়া। না, না, ফুড়ি দুইওগুর জীবন নষ্ট করতাম না দেখে তোমার ভাইরে আমি লগে করি লই আইছি। ওই। দুলাভাইয়ে যে কিতা মাতো আর কিতা। আমি এখন পুলিশ অফিসার। আর আমার দুগু বাগনির জীবন নষ্ট অইবো। আমি দুনিয়াত বাইচা থাকা সত্যি। আর দিলে তোর বইনে জীবন নষ্ট করি, হ্যাঁ? বইনে তো জীবন নষ্ট করতোই না। বইনে বরঞ্চ আমার উপকারই করতো। আমি তো ডিমোশনর পর্যায়ে গেছিলাম। বইনে তো আমার প্রমোশনর পর্যায়ে আনছো। এই দুইটা হাইতে দৌড়াইয়া যায়। এই, তা দিওকে কিতা মনে করো নিজরে? খুব চালাক। হ্যাঁ? দিওকে, দিওকে খুব চালাক মনে করো। বহুত চুর পুলিশ খেলাইছো আমার লগে। আর নাই। কিতা মনে করছো দিও? বড় লোক অইছি না। একটা কথা মাইন্ড রাখো, চুরর 10 দিন আর সাউদর একদিন। আইছো আমার বইনর লগে খেশি করিয়া, কোনো হউর বাড়ি বানাই নাই। জি না, ছোট মিয়া দুনিয়াত বাসা পাইছে, টাকা দিয়ে ইনকাম দিতে পারে। কথা আসলে হউর বাড়ি কোনো জানো নি। 14 সিকর ভিতরে ড্রাইভার কোনো গিয়া খাইবা। রেজা সাহেব, অ্যারেস্ট করো। Please help me, Shaila. Please help me, Shaila. বুঝতে পারছি না, তুমি লন্ডনি না। আমি তো বুঝছি না, তুমি আমেরিকান না। কত বড় বেচুরা। চুপ! আমরা দুইও বইনে তো বুঝতাম পারছি না। তোমরা কিন্তু আসল লন্ডনি আর আসল আমেরিকানি না। কত বড় বাটপারি আমরা, তোমরা তো চুর, ডাকাত, ছিনতাইকারী। চলো বাবা জীবন, আসল শ্বশুর বাড়ি।